สบายดีพี่น้อง ชาวไทย ชาวลาว และชาวต่างประเทศ มื้อนี้ก็ออกมาคือเก่าเนาะพี่น้องเนาะ แต่เช้า แต่ 9 นาฬิกา 9 โมง 22 นาทีเนาะพี่น้อง ฝนตกก็จากแล่นแหน่จักหน่อย จังก็เอาร่มมานำ เอาจ้องมานำเนาะพี่น้องเนาะ เพื่อว่าคนเลี้ยงสิบ่เป็นหวัดเป็นไอ ยามฝนก็สิจั่งซี้เนาะพี่น้องเนาะ ก็สิจื้นสิแฉะแหน่จักหน่อย บ่จักหน่อยดอก ก็หลายเติบ ช่วงนี้ก็อาหารตามฤดูกาลก็คือหน่อไม้เนาะพี่น้อง หน่อไม้หลาย เอามาหมก เอามาหยัง หมกกินเนาะพี่น้องเนาะ เลี้ยงงัว มื้อนี้สาวออ สาวเลี้ยงงัวน่ะ แหมแก้ม ขอบใจ ขอบคุณพี่น้อง เฮาบ่มีโทรศัพท์ดีๆ อัดเนาะพี่น้องเนาะ ก็มีแต่โทรศัพท์รุ่นวีโว่เนาะพี่น้องเนาะ มันก็เก่าแล้ว ไป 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 นี่ก็นอนตากฝนเนาะพี่น้องเนาะ อยู่ใต้ร่มไม้ทั้งคืน เลี้ยงวัวเหมือนเดิม กำลังจะถึง มื้อวานบ่ได้ออกมาเนาะพี่น้อง มื้อวานมันฝนตก มันมืดอึมครึม เลยพาไปกินอยู่แถววัด อยู่ในหมู่บ้าน กะว่า โอ้ กินทีเดียวอิ่มเลยพี่น้อง หน้าบ้านพ่อกรรมการวัด ไป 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 เฮ้ย ไปเลย ไปเลย ยังไม่ถึงที่กิน ไป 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 จ้องกะกางเด้พี่น้อง ฝนมันปอย ไป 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 ยังไม่ถึงที่กิน มันหังมากินหญ้าข้างทางเนาะพี่น้อง ไป ไป เห็ดก็เริ่มออกแล้ว เห็ดตายเบี้ยก็มีออกหลาย คันเห็ดตายเบี้ยออกหลาย เห็ดหมู่นี้ก็ออก หน่อไม้ก็ออก ฝนตกติดต่อกัน 3 วันแล้ว แต่ว่าฟ้าแดดบ่มีได้ 2 อาทิตย์กว่าแล้วพี่น้อง ถึงที่กินใกล้แล้ว วันนี้ก็อาจจะเข้าค่ำ หรือว่าเข้าตะวันหน่อย บ่าย 3 หรือยังไงก็คอยดู ถ้าเขาอิ่มก็จะเข้าบ่าย 3 เนาะพี่น้องเนาะ ข้าวเพิ่นเด้อน่ะ เขามีเงินเด้อ ข้าวเพิ่นเด้อ บ่มีเงินเด้อ เด้อ มึงเด้อ ข้าวเพิ่นเด้อ ไป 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 ดาม เผลอบ่ได้เด้น่ะ มันแล่นกระจักน่ะ อะโกย ฝนก็ตกเนาะพี่น้อง ไป นั่นน่ะ ไป มันน่ะฟ้าวย่าง ฟ้าวย่างไป เป็นไดน้อพี่น้องทาง สปป ลาว ฝนตกบ่น้อ เฮ้ย ไป อีแดง นี่เห็นบ่พี่น้อง ไป กูอยากตีเด้ กูอยากตีเด้ มันซั่งนั่นแท้ ไป บ่พี่น้อง มันดื้อเลยพี่น้อง ฝนตก มันแล่น มันห้าวพี่น้อง มันเข้าใจเขาเพิ่น อีดำ น่ะพี่น้อง มันนี่ย่าง มันก็บ่ได้ออกมาสวยเด้พี่น้อง มันออกมาแต่เช้าล่ะ แต่ว่ามันหังมักย่างเนี่ย ดำเอ้ย น้ำฝนตกแฮงพี่น้อง น้ำขังเลย น้ำโฮงเลย เขาไปหากระเป๋าเฮาก่อน น้ำโฮงหญ้าเด้อพี่น้อง เอาน้ำไปนำก่อนเพื่อหิว เป๋านี่ก็ไปนำพี่น้อง ก้อมเอ้ย มันสิย่างไปใส่ตะเขาเขาเด้อพี่น้อง งัวซุมนี่มันบ่ได้ย้านเด้ ฟ้าแดดบ่มีเนาะพี่น้อง เป็นจั่งซี้ ตัวใดซ่าก็ต้องไล่ มันก็จะกินหญ้า มื้อนี้บ่ค่อยกินน้ำอีกละ เพราะว่าฝนตกแล้วน้ำมันถูกใบหญ้าเนาะพี่น้องเนาะ เอาเสื่อไปนำ เสื่อหรือสาด สาดพลาสติก เม็ดพลาสติก เลี้ยงวัวเหมือนเดิม เขางามบ่น้อพี่น้อง กดติดตาม กดไลค์ กดหยังให้แหน่เด้อ อย่ากดไลค์เด้อพี่น้อง กดติดตาม กดให้แหน่ หาได้คะแนนนำเขา นี่พี่น้อง หญ้าหลายบ่แพ้ แต่มันบ่กิน ฝนตกใส่ มันก็จะมักหญ้า เนี่ย หญ้าอย่างงามเลยพี่น้อง ปื๊ด เห็ดอันนี้ออกแล้วพี่น้อง เห็ดตายเบี้ยออกแล้ว เฮาต้องหาเก็บ เฮาต้องหาเก็บเห็ดแล้วนะ ในป่ายูคาเนี่ย พุ้นน่ะ เห็ดบักออกบักคัก เห็ดตายเบี้ยออก เห็นบ่พี่น้อง ขาวน่ะ นั่นน่ะ แสดงว่าเห็ดกินได้ออกแล้ว โอ้ย มาเครื่องห่มเถอะเนาะ จักว่าห่ม จักว่าจ้อง จักว่าอิหยัง จะกินหญ้าจ้า เอฟซีคนใดอยู่ต่างประเทศ มีโทรศัพท์มือสองบ่ใช้ ส่งมาให้ใช้นั่นเด้อพี่น้อง โทรศัพท์กล้องบ่ดี กล้องหน้าก็บ่ชัด กล้องหลังก็บ่ชัดแล้ว กะแม่นละเนาะ น้องบ่ผู้จบคือเขา เสื้อผ้าก็โตเก่าๆ เกี่ยวหญ้าเลี้ยงงัวอยู่ท่ง ขาวๆ มวยรวย พอปานปอกกล้วย อ้ายจั่งได้หลง ลืมสาวเลี้ยงงัวอยู่ท่ง โอ้ย ง่วงนอนเนาะพี่น้อง มันก็กินไปเสียแล้ว กินบ่ทันดอกพี่น้อง งัวน้อย หญ้างามๆ มันก็บ่กิน ฝนตกใส่มันส่วนมากมันบ่ค่อยกิน ถ้างัวเคยปล่อยมันสิอยู่เด้พี่น้อง นอกจากว่าหนึ่ง มื้อบ่แดดจั่งซี้ล่ะ สอง ฝนตกมันจั่งบ่อยู่ ถ้าวันธรรมดา อากาศดีๆ อยู่ดี ถ้างัวบ่เคยปล่อยนี่จั่งใดก็บ่อยู่ เคยล่ามอย่างเดียว แต่ว่าอันนี้ก็ยังย่างอยู่ โอ้ย แดดร้อน พุ้นน่ะ เอาเสื่อไปใส่น้อ อีดำ มันคือหันอวยไปจั่งซั้น มันสิกินวนเด้พี่น้อง แต่ว่าหญ้าอยู่เขื่อนลำปาวก็บ่ค่อยหลายดอกพี่น้อง เฮียนงัวเขาเจ้าเป็นร้อยพุ้นเนาะ อีดำ เฮียนติด แอดแปดกับอัน ปันสนามฟุตบอลหย่อมๆ เลยเด้พี่น้อง บ่ยาวจังซี่เด้อ เหียนบักคัก สั้นยาวจังซี่นี่ โอ้ย ของเขาเจ้ากินบ่พอสามมื้อ กินเป็นกลุ่ม กินไปกินไปเนาะพี่น้อง โอ้ย หนาว แต่ก็บ่ทันได้หนาวคัก เพราะเอาห่มมา ถ้าเอาหมวกมานี่ โอ้ย ถ่ายคลิปบ่ได้แล้ว เดี๋ยวฝนก็ถืกกล้อง เดี๋ยวอันนั้นอันนี้ มันก็สิมากินอ้วยหน้า ไปหาของเขาพู้น ไปหาบ้านเขาพู้นพี่น้อง ไปจะไปยืนลัดทางพู้น กดไลค์กดแชร์ กดเว้านำได้เด้อ ถามไถ่ได้เด้อพี่น้อง พี่น้องฝั่งซ้าย พี่น้องต่างประเทศ เห็ดออก เริ่มออกไป เห็ดหลายคัก หญ้าถั่ว ถั่วฮังกาด้า มีประโยชน์แก่วัวมาก บางที่เขาก็อยากให้มี แต่มันบ่เกิด แต่หม่องนี้เกิดคักอีหลี เฮาก็ต้อง เฮาเฝ้าใกล้ๆ เฮือนเพิ่น มัก จักแม่นหยัง เดี๋ยวมันสิย่างมาเพียพี่น้อง เดี๋ยวมันสิย่างมาเพียพี่น้อง เฮ้ มันอวยเด้อ อวยเด้อ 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 มันเป็นถั่วหญ้าถั่วฮังกาด้าเนาะพี่น้องเนาะ ฝนตกปอยๆ เดี๋ยวบ่ค่อยกินหญ้า เพราะว่าน้ำที่มันค้างอยู่กับหญ้าก็ส่ำน้ำเนาะพี่น้อง กินหญ้าพร้อมได้น้ำพร้อม แต่ว่างัวบางเจ้าเขาบ่กินเด้พี่น้อง งัวบางเจ้าเขาบ่กิน ถ้าฝนตกแล้วบ่กินเลย อันนี้คือนาเศรษฐีที่ดินอำเภอยางตลาดนะจ๊ะ จังหวัดกาฬสินธุ์ เขาเจ้าซื้อที่ดินไว้แล้วก็บ่ได้เฮ็ดนา เฮาก็มาเลี้ยง ปกติก็เริ่มเลี้ยงอยู่นี่แหละ 2 ปี 3 ปีที่ผ่านมาเนาะพี่น้องเนาะ มาเลี้ยง มันกินดีดี มันสิถืกค้อนกูเด้บัดนี้ บุญ มันสิถืกค้อนเด้บัดนี้ จะว่าจ้อง จะว่าหยัง มันกินดีอยู่ดีจังซี้ ไคแน่เนาะพี่น้อง จ้า ไม่ บุญ ไป มื้อแลงจั่งอวยมากินไป ไปนำตัวแม่พุ้นล่ะไป ห้อย พุ้นน่ะพี่น้อง ฝนรินนำเด้เนี่ยพี่น้อง โอ้ย ฝนตกปรอยๆ อากาศน่านอน แต่เรานอนไม่ได้ อาชีพเลี้ยงวัว จะต้องเลี้ยงวัวอย่างเดียว แต่ว่าบางคนว่าจะต้องมีอาชีพเสริม มันก็แม่นอยู่ อันนั้นคือเขามีครอบครัวเนาะพี่น้องเนาะ แต่ว่าสาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกกระเทยเลี้ยงงัวนี่มีโตคนเดียว พ่อแม่ก็เพิ่นบ่ได้อยู่นำแล้วเนาะพี่น้องเนาะ เฮาก็อีโตคนเดียว อยู่กับพี่กับหยังไป นั่นก็ตกมาแล้วก็หยุด ตกมาแล้วก็หยุดจั่งซี้แหมพี่น้อง พอกวนตีนเฮาเล่นซื่อๆนี่แหม เห็นบ่ พุ้น เพิ่นบ่เฮ็ดนา มีวัวเราเจ้าเดียวนะจ๊ะ คลิปนี้ก็ขอจบไว้แต่เพียงส่ำนี้นะพี่น้องเนาะ มื้อวันฝนปรอยๆ เดี๋ยวตอนบ่ายคันว่างก็สิ สาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวออกกระเทยก็สิมาเลี้ยงงัวถ่ายคลิปให้เบิ่งอีกเนาะพี่น้องเนาะ สบายดี